ธรรมะใก้แจ้ง ในช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา กับกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ เจ้าอาวาสวัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญกู้ต้าน กั๋นเป๋นประจ๋ำในวันปุ๊ดแล้วก็วันผัด ในช่วงเวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ กับรายก๋านมรดกธรรมปื๊นบ้านล้านนา เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ต้านสาธุชน นักศีลนักบุญกู้ต้าน ก็วันนี้ก็เป๋นวันปุ๊ดตี้ 1 เดือนเมษายน พุทธศักราช 2563 ถือว่าเป๋นวันเริ่มต้นวันใหม่ เดือนเมษายน ก็ได้มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญต้านตังหลายในวันนี้ โอ้ ก็ถือว่าเฮาต้านตังหลาย ก็มีบุญเหมือนกั๋น ศรัทธาญาติโยม อาตมาภาพก็มีบุญตี้ได้มาปะมาปบกับศรัทธาญาติโยม ได้มาเตสน์เตสนาหื้อกับศรัทธาต้านตังหลายได้สดับฮับฟัง ศรัทธาญาติโยมต้านตังหลาย ได้มืนต๋าได้ตื่นขึ้นมาก็ถือว่าเป๋นบุญ ตี้เฮาจะได้มาปะกั๋น ได้มาฟังน้ำฟังธรรม ฟังครูบาอาจ๋ารย์หลายต๋นหลายองค์ ตี้ได้นำเอาน้ำธรรมกำสอนแห่งองค์สรีสัพพัญญูพระพุทธเจ้า ได้มาเตสน์หื้อกับศรัทธาต้านตังหลายได้สดับฮับฟัง เอาละเนาะ ศรัทธาญาติโยม บ่หื้อได้เสียเวล่ำเวลา วันนี้ก็ได้ฟังน้ำฟังธรรม พระธรรมเตสนาจาดกแบบปื๊นบ้านล้านนา สังศีลธนูใจ๋ ผูกถ้วน 10 เน่อ ศรัทธาญาติโยม สังศีลธนูใจ๋ วันนี้ผูกถ้วน 10 ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังพระสัทธรรมเตสนา ฟังรายก๋านในเจ๊าวันนี้ ตลอดเถิงครูบาอาจ๋ารย์ศรัทธาญาติโยม ต้านสาธุชนตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็ขอสาธุอนุโมทนา เอาละ ศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าสังศีลธนูใจ๋ ผูกถ้วน 10 แบบเบ้าล้านนา เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทัง โข กุมาโร นาคะราชัง รักเข นะ เสเน ตวา เต สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเฝ้าอยู่ฟังธรรม ส่วนอันว่าเจ้าองค์คำหน่อแก้ว กั๋นว่าแป๋แล้วยังนาคะราชา โดยหมากสังฆาถ้วนแปด สัญญาแขวดเป๋นไป เจ้าบุญภายจิ่งกล่าวเซิงนักเต้า หอดใจ๋ว่ากำอันใดแต่เก๊า อันต้านเจ้าปั๋นต้านนั้นว่าจักปันผาสาทอันนางนาฏสนม ต๋ามพัดลมมากไฟ สดเสียงไขว้ปาลา บัดนี้นาเฮาแป๊ต้านจุ่งแก้ปั๋น ต้านนั้นเฮาบ่ผันใค่ได้ยัง ผาสาทใหญ่เจียงคาน มุกดาหารหลายแหล่ เงินคำแผ่เหลือต๋า ตังปาลาเมืองกว้าง เฮาบ่อ้างเปิงใจ๋ เต้าว่าเฮาขอสะหลีนุ่งไว้ หนุ่มเนา งามบ่เศร้า สุวรรณรังสี เปื้อเอาหนีเมือสู่ยังตี้อยู่เวียงใจ๋ ต้านจุ่งไปหยาดจ๊า เอานางหนอลามาปันแด่เต๊อะ ว่าอั้น เมื่อนั้นพญานาคต๋นองอาจก็ตอบเจ้าน้อยนาฏสะปันว่า เฮาจักปั๋นบ่ได้ยังแก้วแก่นไท้ สุวรรณรังสี เงินคำมีหมื่นตึก เฮาจักหื้อย่อปั๋น เต้าว่าสะหลีสุพรรณนาฏน้อย เฮาบ่ป่อยวางไป สินตะนุใจ๋หนอเต้า จิ่งต้านกล่าวไขจ๋าว่า ต้านนี้นามีใจ๋อันหยาบบ่สุภาพ ต๋ามธรรมใจ๋มัวดำ ก๋ำกี้หลบหลีกลี้สัญญา กล่าวมุสาจาถอยหนี กัดก้อยเสียสิ้น เป๋นนารินเสียเปล่า เป๋นต้านเต้าเสียดาย สัญญาหมายเป๋นแก่น ป่อยพระแล่นหนีไก๋ ต้านจุ่งเร็วไวหยาดจ๊า เอานางหนอลามาปันแด่เต๊อะ เมื่อนั้น นาคราชาโขดขาวจิ่งต้านกล่าวกำไปว่า ดูราจายแดนไก๋ต่างนา มึงอย่าว่าจะลาย ผิว่ามึงหมายใค่ได้ของเครื่องใจ๊ใดๆ เงินขาใสมุกมาด ตังผาสาทคำแดง ตังเป๊กแสงหลายสิ่ง วันตนยิ่งอุดม ตังนางนาฏสนมหนุ่มเนา ภาพตั๋วเต้าปาลา กูจักนำมาหื้อได้ เต้าเว้นไว้แต่สุวรรณรังสี ราชเตวีน้อยนาฏ กูบ่อาจวางปัน แม้นจักผันหื้อได้ยังนางหนอไท้ แปงเมืองมึงเตี้ยงเคืองโศกเศร้า จักได้เข้ามรณาบ่หยาดจ๊าแลนา เมื่อนั้นมหาสัตว์เจ้า จิ่งต้านเล่าไขจ๋าว่า ข้าแด่มหาราชเจ้า ต๋นอันเป๋นปิ่นเกล้าติโลกา มีสัญญาว่าไว้ว่านักได้อันใด จุ่งต๋ามใจ๋แห่งข้า บัดนี้นาเจ้าฟ้าองค์คำป่อยละกำฝูเก๊า บอกหื้อนางหนอเนาโสภา ต๋ามปรารถนาแห่งข้า ถามลาบสาฟันแตงกำจากแห่งขนาด แม้นเต้าทิดราชหอกขวาง บ่ยอมวางปงป่อยยังนางนาฏน้อยสุวรรณรังสี ข้าจักเอาหนีตอดหน้าปอกคืนกว่าเมืองอ่อนจะแลนา ว่าอั้น เมื่อนั้นนาคราชายศใหญ่ยินโขดไม้เหลือใจ๋ จากกำไปตอบต๋าว่า มึงถอยจ๊าสามานจากกำขานอวดโอ แม่นมึงลู่เอานาง กูบ่วางปงป่อยมึงเตี้ยง กัดก้อยวำวาย อย่าได้หมายปิ๊กปอกไหวหน้าออกเมือเมือง เจ้าบุญเรืองน้อยนาฏ จิ่งโอกาสไขจ๋าว่า แม่นมหาราชเจ้าบอกหื้อนางหนอเนาสุวรรณรังสี ต๋ามกำมีว่าไว้ เตี้ยงจักได้โศกาตังปัจจาไพร่น้อย จักกัดก้อยวำวาย ต้านอย่าหมายลบผาบเกณฑ์ขนาดประวี เขาจักหนีตอดหน้า เอานางหน่อลาตวยไป หื้อหันใสเป่งแจ้ง บ่ใจ้แสงไขจากั๋นหนอ ปุทธากล่าวแล้วก็ถอดดาบดำแก้วสะหลีกัญไชย รัศมีใสส่องตองเข้าสู่ห้องสุวรรณรังสี ไขวันตีบอกเล่าตั้งแต่เก๊าเถิงปาย คือนางสมสายกลิ่นกู้ ได้แจ้งฮู้จูประก๋านแล้วหนอ โพธิญาณเจื้องเจ้าก็ปาดน้องเนาสุวรรณรังสี ผู้มีลักษณะดีงามอาจลงปราสาทหนีไปแลนา ในกาละนั้นอันว่านาคราชาต้านเต๊ายินโขดฮาวเหลือแลงต๋าเป๋นแสงวาวูด ยกเอาหมู่เสนาตังโยธาหนุ่มเฒ่า ไล่ตวยเจ้าบุญมีเจ้าก็หนีกล้าพรากป๊นเมืองนาคไปปันโพธิ์ดงตันป่าไม้ตี้จิ่มไกลดอยผา อันสุนันทาอาเจ้าลี้อยู่เฝ้ากองตางนาคบ่วางปง ป่อยไล่เป๋นถ้อยถ้อยลาง หนอปนตังเจ้าฟ้าก็ไหว้แน่เร็วปัน ก็เล็งหันนาคใหญ่ตังหมู่ไพร่เสนาไหลกั๋นมาลาดลาดมาบ่ขาด เป๋นสายเต็มจุปายป่าไม้บ่เว้นไว้ตังใดแลนา นาคราชา อันว่าพญานาคฤทธิ์เทพมากนำนา มีโกธาโขดใหญ่ฮ้อนเดือดไหม้เหลือใจ๋ ต๋าเป๋นไฟมามาบฮ้องขนาบเสนา ว่าสูจงนา เข้าใก้ผู้ปิดใส่เร็วปาน คือตั๋วมันมวยมอดเต๊าลงตอดเป๋นผี หนอมุนีต้านไทยก็ถอดดาบได้เร็วไว แกว่งกวัดไขว่วัดวาด รัศมีบาดต่อต๋า จุ่มโยธานอนใหญ่เข้าบ่ได้ถอยหน แล่นสะสนตังหมู่ไปลี้อยู่แดนไก๋ เจ้าหอดใจ๋นาคราชซ้ำเข้าขาดงนงานเสกมนต์ คานใจ๊จาเป่าสืดนาเร็วไว ก๋ายเป๋นไฟอันใหญ่โลกผู้ไหม้ละมา หมู่โลกขาต้นไม้ล้มหมด ไหม้เป๋นควันบ่บอกหันตังกว่า ทั่วแดนป่าเป๋นไฟสิ้นตัน หนูใจ๋หนอเนาก็ เสียงดังเพ็งมีก้องเป๋นแสงส่องใสมา นาคราชาหัดแล้วเป่ามนต์แก้วไปบน เกิดเป๋นฝนหอกดาบตกพระผาบพระพาย หินดินทรายก้อนใหญ่ตกลงใส่ถมนา ก้อนหินผาเต้าจ๊างตกปากคางตันตุ่มลงมาสุมจดเล่ บ่เว้นตี้ตังใดแม้นในภัยก้นกาญ เสียงสะต้านหิมบาหิมมาปานหนอ โพธาน้อยนาฏรีบยกวาดธนูใจ๋แล้วยิงไปบ่จาขึ้นสู่ฟ้า เวกหาเป๋นลมมาถีบต้อง ไปตกแห่งของแดนไกล อึดนั้นลำตั๋วมัน ก๋านโกงเขี้ยวงางงเยียะว่า สองแก่นต๋ามามาบลุกวาบวาบ เป๋นไฟเป่าปิ๊ดไป พระผู้ไหลเข้าสู่หน่อปุทธา ก๋านเอามาแวดส่องบ่มีป่อง ตังนี้เจียวบุญมีน้อยนาถ จิ่งยิ่งวาถนูสมคะนิง มักใฝ่เป๋นครุฑใหญ่ตันต๋า บินโผดมาเป๋นหมู่แวดวัดอยู่ปายบน เต๋มเวกโหนยันกว้าง ตั๋วเต้าจ๊างปางปาย บินผันผายหลายหลาก จุ่มหมู่นาคเล็งหัน ก็กะผันหายขาด เหลือแต่นาคราชต๋นเดียว มันแลเหลียวหันใส่ยังครุฑใหญ่หลวงหลาย ก็กั๋วต๋ายความนา รีบแล่นกว่าเร็วไว หนีลงไปโคตรคูดยังตี้อยู่เมืองมันแลนา กั๋นนาละ กั๋นนาคราชาเข้าหาดปีกปอกดาวเมืองต๋น หน่อต้านสะปนตี้ไว้ ก็ปานางนาฏไท้สุวรรณรังสี ผู้มีลักษณะดีงามอาจ ไปหานางนาฏสุนันทา ตัดเงื้อมผาดตี้เก่านบน้อมเกล้าจะใค่ หื้อใส่ใจ๋เอาไท้ฮู้แจ้งควายโจประก๋านแลนา ในกาละนั้นนางสุนันทาเจื้องเจ้าหันลูกเต้าคืนมา โสมนัสสาจื้นจอยกอดลูกน้อยใส่ใจ๋ จะลำไหลไหล แลน้ำต๋าแผ่ไหลยัว ส่วนธิดางามอาจ คือนางนาฏสุวรรณรังสี ปีติมีมากเต้านบบาทเจ้ามารดา ใค่กิริยาหลายแล หื้อแก่แม่ใส่ใจ๋สองนงไว้ แม่ลูกต้านตวนถูกจอมกั๋น จ๋นต๋าวันต่ำก้อย ลาบเหลียบน้อยอยู่กั๋นตอน บ่ได้จ๋อนกระพากออกไปจากเงื้อมผา ก๋านสัตต๋าตังหมู่ลวดยั้งอยู่นอนใน กั๋นต๋าวันใสลุงเจ้านางหน่อเนาสุนันทา จิ่งเจียรจ๋ามบอกเล่า คือแก่เจ้าบุญมีว่าควร อย่าจ๊าออกจากป่าดงตาล รีบเร็วปันไปสู่ยังตี้อยู่ปัญจนคร คือพระภูธรเจ้าฟ้าได้หันแน่เฮาลา หน่อพุทธาธิราชจิ่งโอกาสไขจาว่า ข้าแต่อาเป๋นเจ้า ข้าขอเล่าต๋ามมี ข้าได้หนีจากห้องประเทศต้องปัญจนคร มาอยู่ดงดอนป่าไม้ แต่อายุใน 10 ปี๋ปาย พระบุญผายต๋นป้อมีนางหน่อเตวีแปดนาง มีหนุ่มเนาเตวีเก้า จื้อสุวรรณประภา มีปุตตายินหลาก ผ่อแต๊หากเป๋นสิงห์กาดยาคิงสะอาด ดั่งรูปลวดคำแดง ฤทธิแข็งแต๊ใส สยองในไปบนแถมเจ็ดคนนั้นเล่างามบ่เศร้าเสมอกั๋น เป๋นปงปันปี้น้องเกิดรวมต้องแม่เดียวมา พระมารดาแห่งข้าเป๋นน้องลาสุดป๋าย มีจื้อหมายบอกไว้ว่านางนาฏไท้ปทุมมา ส่วนจายาผู้ปี้นับถ้วนตี้หกคนอยู่ไปบนผาสาท ฮ่วมเต้าราชราชามีปุตตาลูกเต้างามบ่เศร้า หกจายฮูปคิงผายจุผู้จ้างกล่าวอู้กำวอน พระภูธรต๋นป้อเกิดหันต่อยาวไก๋ กล่าวกำไปกล่าวหมู่ว่า จักหื้อปู่โหราผ่อจะต๋าลูกเต้า คือฮู้เก๊าแนวใหญ่ แม้นคนใดบุญกว้าง จักหื้ออยู่สร้างแตนเมือง คือรุ่งเรืองไปหน้า คือไพร่ฟ้าสวรรค์สันดี นางเตวีผู้ปี้ใจ๋กำกี้หกคน ใค่หื้อลูกต๋นจุผู้ได้ยศอยู่จอมกั๋น จึงตกรางวัลหลาย และยื่นปันแก่หมอตวย หื้ออุบายเขาบอกไว้ ซึ่งต้าวไท้เป๋นต๋าว่าลูกเขานั้นนาบุญกว้างควรอยู่สังแตนเมือง พระบุญเรืองป้อไท้บอกฮู้ใส่นางมาร จึงมีราชาองค์ก๋านบอกเล่า หื้อหมอเฒ่ามาตวยหมออุบายแต่งสร้างแต้มเลขแท่งเอาดีแล้ว อัญจุลีกลมเกล้าไว้ป้อเจ้าราชา ว่าปุตตาแม่เก๊าใจ๋กำเศร้าเป๋นสิงหาตี้ปิงบ่ได้ จากฮ้อนไหม้ไปลุนบ่มีบุญสักหยาด เป๋นอุบาทตั๋วหาน ส่วนนางนงคานสุดซ้อย มีลูกน้อยใจ๋ลามก๋านยางงามแต๊เล่า หากเป๋นเก๊าสัญญาถือธนูกับดาบใจ๋ คือหาบนำหน้าเถิงวันมาปายหน้า เตี้ยงจักฆ่าตังเมือง จักแค้นเคืองไพร่ต๋ายฮ้อนเดือดควาย ปาลาปันดังปุตตาหน่อเนาแง้มบ่เศร้า หกจายลูกนางสมสายผู้ปี้ ควรนั่งตี้ผญามีบุญหนามากกว้าง ควรสืบสร้างปุรีลูกเตวีแม่เก๊ากับลูกหน่อเนาสุดปาย ควรขวนขวายหื้อพรากออกไปจากเสียเมือง พระบุญเรืองต๋นป้อฟังกำสอกโหรา จึงมีอาชญาปงขาด หื้ออามาตย์ขนหารเอานางนงคานแม่เก๊า กับนางหน่อเนาสุดปาย กับลูกจายอ่อนน้อย ไปละป่อยดงไพร หนตางไก๋ ลิ้วโลดหลายสิบโยชน์กั๋นนานา เถิงเมินมาแต๊เล่า ยังมีพรานเฒ่าว่าเนจรละดงดอนไปรอดได้ ยังจอดนอนในแล้วปอกไปบอกข่าวแก่แก่ลูกเต้าหกคนเขาเววนไหวหวั่นเซาะสอดดันไปหาเตียวไปมาหลายเตื้อบ่ลางเลือเนาแนน พระผู้บานต๋นป้อหมองหม่นไหม้กะเน่งหายังตั๋วอาออกเจ้า จึงหื้อลูกเต้าหกคนเข้าไปสนป่าไม้มาเซาะไซ้หาอาเขาก็มาบอดจาบอกหื้อข้าหลานจาย หื้อพรานผายเซาะสอดเดินดันลอดดงนา หื้อได้อาเป๋นเจ้าเปียกปอกเต้าไปปันจุ่มเขามันตังหมู่ ยังถ้าอยู่ดอนทรายนี่ฝั่งสายแม่กว้าง คือต๋าตั้งกงกาหื้อพระต๋าปี้เก๊า คือว่าเจ้าสุวรรณสิงห์เป๋นตี้ปิงแห่งข้า ยังอยู่ถ้าจอมเขาเปื้อบรรเตาห่มปองหกปี้น้องเขามัน ข้าจึงผันเข้าป่าเดินลัดล่าดงเขียว เต้าต๋นเดียวบ่มีเปื้อน บุดันเถื่อนดงตานหลาย คืนวันมาไขว้จึงจวบใส่ยังอาแถมธิดาหน่อน้อย งามจื้นจ้อยหวั่นไหวสมดังใจ๋ใฝ่อ้าง บ่เหลือข้างตังใด ควรเร็วไวฟังฟ้าวไปสู่ดาวดอนทราย อันหกจายปี้น้องผงต๋าสองกองกั๋น กั๋นว่าผันไปรอดตี้เขาจอดรอลา จักหื้ออาเจื้องเจ้ากับหน่อเนาสุวรรณรังสี ไปปุรีเมืองกว้างกับลูกเจ้าจ๊างหกคน ข้าจักหนไหวแน่อยู่ในป่าดงดำ ดั่งต๋ามกำป้อไท้หาขับไล่ จะมากับมารดาหม่อนน้อยเตวีซอยสุดปาย และสมสายแม่เก๊าอันเป๋นแม่เจ้าสิงหราช บุญมีอยู่ดงรีป่าเศร้า ต๋ามวิบากเก่าปามาอยู่ดงหนา จะใจ๋บ่อาจได้เมืองเมืองแลนา ตังสุดตั๋วนางสุนันตาหน่อเนา ฟังกำเจ้าใค่จะยินคุณแน่เหลือแล น้ำต๋าแผ่ไหลลามไขกำงามอ่อนอ้อย ลี้ล้ำถ้อยหลายประก๋าน คือหน่อผู้บ้านหลานต๋ายหายโศกไหม้เคืองใจ๋ ตราบนั้นไปไปนาเจ้าหน่อลาบุญนากับตังอาเจียงเจ้า และนางหน่อเนาสุวรรณรังสี ก็ละหนีกลับพรากออกไปจากเงื้อมผาลาดดงหนาป่ากว้าง เปื้อสู่ตาตางดอนทรายลวดไปก๋ายตี้ไก๋ ผาสัตว์ใหญ่อนุราชยักษาผู้เป๋นพระตาปี้เก๊า แห่งยากบาปเศร้ากุมภา นอนหลับฝันผงตื่นยังบ่จื้นต๋าดี ครบ 3 ปี๋ขวบเข้าวันสามเจ้าไปเติง มันล้ำเพิงผ่อกอยหานางนาฏน้อยสุนันทา ปู่ยักขาจ๋ำได้ว่าแม่นน้องไปต๋นโก มันมาโจถามข่าวว่าสู่ฟั่งฟ้าวไปในสินธนูชัยสิทธิราช จึงโอกาสเจียรจาว่าพระปิตาป้อข้าอันเป๋นเจ้าฟ้าปัญจละนคร ยินอาวรณ์ฮ้อนไหม้ใค่หาน้องไทยสุนันทา แม่นปิตาป้อเจ้าบอกหาน้องเนาสายใจ๋ เตี้ยงต๋ายไปเป๋นแก่น ข้าจึงแล่นเร็วมาแอ่วดงหนาป่าไม้ เปื้อสอดไส้หาอาบัดนี้นา จวบแล้วจากกาดแก้วเมือเมือง คือเต้าบุญเรืองต๋นป้อได้เล็งผ่อยังอา ก๋านโศกาหมาดไม้แห่งป้อไท้เบาบาง จักปานางอาเจ้ามาตี้เก่าดงดาน บ่ปอนานแต๊เล่า จักปอกเต้าคืนมา ฝ่ายยักษาอนุราชฟังโอกาสกำจา แห่งหน่อพุทธาเป๋นเจ้า จึงถามเล่าแล้วปานว่า ยักษ์กุมภัณฑ์น้องข้าไปลี้แน่เสียใน เป๋นสันใดใจ๋เศร้า ป่อยสู่เจ้าเตียวไปก๋างดงไพรป่าไม้ ไพรยะใหญ่มีหลาย เตี้ยงจักต๋ายความนาบ่ได้กว่าเถิงเมือง กูยินเคืองแต๊เล่า มันสั่งบ่ส่งสู่เจ้านั้นจา หน่อพุทธายอดซอยจึงตอบถ้อยแล้วปานว่า ยักษ์กุมภัณฑ์ ผงหลับได้ปี๋ปาย บ่มีหมายจักตื่น ปิ๊กฟื้นมืนต๋า ถูกข้าลาหลายปอก เตียวเข้าออกหลายตี้ หลับยังดีมาม้อย บ่กล่าวถ้อยกำใด จักลอไปเนิ่นจา เยียวเจ้าฟ้าปาลา อันเป๋นปิตาป้อข้า ตุ๊กข์โศกาเถิงต๋าย ข้าจึงผายเตียวกว่าปิ๊กปอกนา เมือเมืองก๋านพระบุญเรืองป้อเจ้า หาน้องเนาสุนันทากำโศกาหายขาด จักนำนางนาฏคืนมาจะแลนา ฝ่ายยักขาอนุราชฟังโอกาสกำดี กึ๊ดว่ามีเตี้ยงแต๊ จึงกล่าวแก่หน่อพุทธาว่า ลุงจักปาสู่เจ้าเตียวไต่เต้าแล้วปัน ท้าวเวสสุวรรณยศใหญ่แบ่งเขตไว้ปันลุง แต่ดอยสูงไกรลาศไปสู่หาดคงคา ลุงจักปาสู่เจ้าไปต่อเต้าสุดแดน มันก็แบนมือทากำเจ้าฟ้าสามองค์ ข้ามด่านดงป่าไม้ไปวางไว้ดอนทราย มือยักษ์หายตอดหน้าบ่ได้แจ้แล้วปัน สามเจ้าหันยินหลากฮ้องออกปากอัศจรรย์แลนา อัฏฐะในกาละนั้น หกใจ๋ลามหนุ่มนาวเล็งหันเจ้าหน่อพุทธาป้อคืนมา มีกู้เขากึ๊ดฮู้ในใจ๋ว่า สินธนูใจ๋น้องลาไปแอ่วป่าดงตัน เปื้อจักผันสอดไส้ยังอาไท้สุนันทา เตี้ยงได้มาเป๋นแก่น เขาก็แล่นมาไหว้ จากกำไปถามข่าวเสียงสาเซ้านั้น หูต๋นบุญจูหน่อเนาก็บอกเล่า ต๋ามมีเขายินดีจื้นสู่ โห่ฮ้องอยู่เนืองนานแล้ว เอาก๋านน้อมไหว้ยังอาไท้สุนันทา ขาบทูลสาถามตี้ หื้อเสียงตี้สงสัย สะหลีนุ่งไว้ยอดซอย ก็ตอบถ้อยกำหวาน คือจายหลานจูผู้ได้แจ้งฮู้จุอันอัน นางก็พลันถามข่าวเซิ่งต้านเต้าในเมืองว่า พระบุญเรืองปี้เจ้า อันเป๋นเก๊าผาปุรียังอยู่ดีจะใจ๊ บ่ฮ้อนไหม้สังจา เจ้าปาลาจูผู้ยังก้อยอยู่เย็นใจ๋ บ่มีภัยพยาธิมาต้องปาด ปุรียังสวัสดีดังเก่า บ่โศกเศร้าสังจา หมู่กัญญานาถน้อยนางราชเตวี ตังมนตรีหนุ่มเฒ่าอามาตย์เก๊าและคนหาญ บ่หมองผานโศกเศร้า โตคำเจ้าเจยบานจะลือว่าอั้น เมื่อนั้นหกเจียงจันทน์หลานจายยอมือตวายน้อมไหว้ยังอาไท้ สายต๋าไขกิริยากล่าวอู้ คืออาฮู้จูประกาศอาถามหลานตวนตี้ หลานก็จี้จะไข หลานถามไปบ่น้อย อาตอบถ้อยแล้วปัน ต่างถามกั๋นตอบตอง ตาเตกฮ้องดอนสาย โดยปริยายบ่น้อย สนสืบถ้อยนานา ก็มีวันนั้นแลนา ตัสมัง คันธัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากหกเหตุสิ้น ธนุใจ๋ผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม สังสิณธนูใจ๋ ผูกถ้วน 10 ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับรับฟังกั๋นแถมครั้งนึ่ง ว่าธรรมสังสิณธนูใจ๋เนาะ ผูกถ้วน 10 นี่ มีใจ๋ความสำคัญว่าจาใด ก็หลังจากตี้เจ้าสิณธนูใจ๋เนาะ ไปต้าแข่งหมากสะก๋ากับพญานาคเนาะ ตี้เมืองนาคก็ใส่ปันธนันกั๋น เจ้าสิณธนูใจ๋ก็เอาดาบด้ามแก้วสะหลีกั๋นใจ๋กับธนูเนาะ เอาไปเป๋นของรางวัล เป๋นของใส่พนัน แล้วก็พญานาคก็เอาบ้านเอาเมืองเอานางนาฏสนมตังหลายมาใส่เป๋นเครื่องปันธนันเหมือนกั๋น ก็ต่างคนก็ต่างเล่นไป จ๋นว่าเจ้าสิณธนูใจ๋ ศรัทธาญาติโยมต้านตังหลาย เจ้าสิณธนูใจ๋ก็แป๊ หรือว่าชนะพญานาค กระดานถ้วนแปด ก็เจ้าสิณธนูใจ๋ก็ว่ากำอันใดตี้ต้านได้อู้ไว้ บอกว่าจะหื้อปราสาทราชวังนางนาฏสนม พร้อมตังเครื่องตังหลายเนี่ย มายกหื้อแก่ข้า บัดนี้ข้าก็ชนะแล้วเนาะ ข้าก็ชนะเอาแล้ว ต้านก็ยกมาหื้อข้าเต๊อะ พญานาคก็ว่า โอ้ บัดนี้ข้าก็ก๊านแล้ว ข้าก็ก๊าน ป้ายก๊านไป ก็จ๋ำเป๋นได้ยกเอาปราสาทราชวังตี้อยู่เวียงวังของข้าเนี่ย ข้ายกหื้อต้านหมดอะ เจ้าสิณธนูใจ๋ก็เลยบอกว่า ข้านี่บ่ใค่ได้ยังปราสาทราชวังของเครื่องใจ๊อันใด ข้าบ่ใค่ได้ ใค่ได้คนเดียวก็คือนางสุวรรณรังสี เปื้อตี้จะได้เอาปิ๊กปอกคืนไปยังบ้านยังเมือง พญานาคก็ตอบเจ้าสิณธนูใจ๋ว่า อย่างอื่นข้าหื้อได้หมดอะ ยกเว้นแต่นางสุวรรณรังสีคนเดียวข้าหื้อบ่ได้ จะเอาเงินคำเป๋นหมื่นเป๋นแสนเป๋นล้าน จะเอาอะหยังไป ก็บ่เต้ากับว่าเอานางสุวรรณรังสี ซึ่งเป๋นกู้เตวีน้อยนาฏของข้า ข้าตึงบ่หื้อ นี่โล โอ้ สิณธนูใจ๋ได้ยินได้ฟังดังอั้นก็ว่า โอ้ ต้านนี่ อะหยังใจ๋ดำหยาบจ๊า บ่มีสัจจะวาจ๋า อู้กำใดบ่เป๋นกำนั้น ผ่อลอ นี่ลอ อู้กำใดบ่เป๋นกำนั้น อู้กำใด ก็ข้าอู้กำใดเนาะ ก็ต้านอู้นี่บอกว่าจะหื้อหมดอะ มามุสากล่าวถ้อยข้านี่ บ่สมควรเน่อ จะหันฮ้ายนะ นี่ลอ พญานาคก็บอกว่า โอ้ สูจะไปอู้นัก ใค่ได้อันใดข้าก็หื้อหมด เป๋นของเครื่องใจ๊ เป๋นเงิน เป๋นคำ เป๋นปราสาทคำแดง ข้าก็หื้อหมดอะ ยกเว้นแต่นางสุวรรณรังสีนี่คนเดียว ข้าตึงหื้อบ่ได้ ถ้าว่าจะหื้อได้ก็ต้องมาคบมาชิงเอา นี่ลอ เจ้าสินธนูชัยก็บอกว่า ก็ต๋ามใจ๋เน่อ ต๋ามใจ๋เต๊อะ กันว่าบ่หื้อดีๆ ก็จ๋ำเป๋นได้หันฮ้ายกั๋นแล้วนะ นี่ลอ เจ้าพญานาคก็หันฮ้ายก็หันฮ้ายอะกะ จะเอานางสุวรรณรังสีนี่ไป ข้ามศพข้าไปเหียก่อน เนี่ย เขาสองคนก็มาลบผาบกั๋นอะ ศรัทธาญาติโยมต้านตังหลาย เจ้าสินธนูชัยก็ถอดดาบด้ามแก้วสะหลีกั๋ญชัย ปุ้งเข้าไปตี้ห้องของนางสุวรรณรังสี แล้วก็เล่าเก๊าสุดป๋ายหื้อนาง นางก็ฮู้ดังอั้นแล้วก็ได้ออกมาตวยกับเจ้าสินธนูชัย ก็ปานางสุวรรณรังสีนี่ได้หนีออกจากปราสาท ส่วนเจ้าพญานาคนี่โขดใน ศรัทธาญาติโยมต้านตังหลาย ก็ยกเอาหมู่เสนาอามาตย์ ไล่ตวยเจ้าสินธนูชัย ไล่ไปจ๋นป๊นเมืองนาคเนาะ ไปเถิงป่าแล้ว ไปเถิงป่าตี้ใก้ของนางสุนันตา นาคตังหลายก็บ่ป่อยอะ นาคตังหลายก็เต๋มไปหมดอะ ศรัทธาญาติโยมต้านตังหลาย ปากั๋นเซาะหาเจ้าสินธนูชัยกับนางสุวรรณรังสี อันว่าพญานาคต๋นเป๋นราชานั้นก็มีฤทธี ศรัทธาญาติโยมต้านตังหลาย ปะโต มันโขดอะเนาะ มันโขด มันก็เอาปิ๊ดมันนี่นะ เอาปิ๊ดมันโผล่ออกมาเป๋นไฟลง มันโผล่ออกมาเป๋นไฟ ปะโต บอกว่าเป๋นต้นไม้น้อยใหญ่ หมู่รุกขาตังหลายในป่าในดงมอดไหม้เป๋นควันหมดเลย ผ่อตังใดก็เป๋นเปลวไฟ เจ้าสินธนูชัยหันดังอั้นแล้วก็ตั้งสัจจะอธิษฐานยกเอาธนูยิงขึ้นไปบนฟ้า ก๋ายเป๋นฝนหาใหญ่ตกลงมาใส่ก๋องไฟ ไฟนั้นก็ดับ ป่านั้นก็คืนมาเป๋นป่าดังเดิม พญานาคต๋นนั้นก็ เอ๊ะ เจ้าสินธนูชัยนี่เก่งพอสมควรเน่อ อี้เนาะ เอ๊ะ มันจะเก่งพอสมควรก็เลยเอามือนี่ไปบดบังตะวัน ศรัทธาญาติโยมต้านตังหลาย เอามือนี่ไปบดบังตะวัน บ่หื้อตะวันนี่มันมืดแล้ว หลังจากตะวันดับไป ศรัทธาญาติโยม บ่มีแสงสว่าง มันมืดไปหมดก็ดี แล้วก็เมื่อบ่มีความฮ้อนความเย็นก็เข้ามา ศรัทธาญาติโยมต้านตังหลาย ทำหื้อมันหนาว เสือสิงห์กระทิงแรดก็มาฮ้องดังหมี่ก้อง เจ้าสินธนูชัยนี่ ก็เลยเอาธนูนี่ยิงขึ้นไปหื้อเป๋นแสงส่องลงมาเนาะ หื้อเป๋นแสงส่องลงมา แล้วก็พญานาคหันดังอั้นแล้วก็เป่ามนต์ไปแถม เกิดเป๋นฝนหอกดาบตกลงมา เจ้าสินธนูชัยนี่ก็ยิงเอาธนูแถม ธนูยิงขึ้นฟ้าไปแถมก็ไปเป๋นลมเนาะ ไปเป๋นลมปั๊ดเอาฝนหอกดาบตังหลายปั๊ดเอาไป พญานาคหันดังอั้นแล้วก็เป่ามนต์ไปแถม ศรัทธาญาติโยมต้านตังหลาย เป่ามนต์ไปก็ก๋ายเป๋นพญานาค ปะโต้ มีตั๋วใหญ่เต้าจ๊างสานปากก้า เต้าจ๊างอ้าปากก้างดากิ๋นเนาะ อันนี้ในธรรมเปิ้นว่านะ มีพญานาคหลายตั๋วบิน บินว่ะ อันเลื้อยไปมาไปมาอยู่บนฟ้าหั้น อืดอือคางลำตั๋วมันนี่ ปะโต้ มันตึงกั๋นก้งไหลเลนเขี้ยวงาส่งไว้เนาะ เจ้าสินธนูใจ๋หันดังอั้นแล้วก็ยิงธนูขึ้นไปแถม ศรัทธาญาติโยม ยิงธนูขึ้นไปก็ก๋ายเป๋นพญาครุฑบินออกมาเป๋นหมู่เป๋นหมู่ มายับเอาพญานาคไปกำตั๋วกำตั๋ว จ๋นเหลือ ศรัทธาก็อนุโมทนาเนาะ ศรัทธาต้านตังหลายตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ในรายก๋านมรดกธรรมปื้นบ้านล้านนา ในวันนี้ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง แล้วก็โทรมาแจ้งผลก๋านฮับฟัง เอ้า มาทวนสายก่อนเนาะ ศรัทธาต้านตังหลาย ทวนสายก่อน ก็มีสายแรกก็น่าจะเป๋นโยมแม่ของโรงพยาบาลล้านนา สายตี้สองจากโยมโกวิทดอยหลังถ้ำ สายตี้สามจากแม่สายพิณ อำเภอเมืองปาน จังหวัดลำปาง สายตี้สี่หลังกาดแม่สาวแม่อาย สายตี้ห้าแม่สุขแก้ว บ้านศรีลาภรณ์ศรีเตี้ย สายตี้หกแม่ปราณีต้นเผิ้ง สายตี้เจ็ดแม่จันทร์ฟองแจ้ห่ม สายตี้แปดจากอำเภอแจ้ห่ม สายตี้เก้าแม่จันทร์เวียงต้าก๋าน สายตี้ 10 แม่ปราณีฝาง สายตี้ 11 จากบ้านเหล่าป่าฝางแม่วาง ก็ 11 สาย ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญตี้ได้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ โทรมาก๋านแจ้งผลก๋านฮับฟังเนาะ ฟังชัดเจนดีก็ยินดีกับศรัทธาญาติโยมปี้น้องตังอำเภอฝาง ไชยปราการ แม่อาย ก็ได้ยินได้ฟังกั๋นละเนาะ ศรัทธาญาติโยมก็หลังจากตี้ โอ้ เปิ้นได้ปรับปรุงสถานีวิทยุก็หลายติ๊ดเหมือนกั๋นนะเนาะ หลายติ๊ดเหมือนกั๋น ก็วันนี้ก็เตสน์น้ำเตสน์ธรรม ก็อย่างตี้อู้จ๋ากั๋นเนาะ ศรัทธาญาติโยมก็อยู่บ้านอยู่จอง เพราะว่าไปตังใดก็บ่ได้ กั๋วโรคกั๋วภัยกั๋นเนาะ ศรัทธา กั๋วโรคกั๋วภัยกั๋น ก็อยู่บ้านน่ะดีตี้สุดอะเนาะ อยู่บ้านดีตี้สุด เอาวิทยุเป๋นกู้ไปก็ยังดี ใผตี้เล่นเฟซบุ๊ก ใผตี้เล่นไลน์จ้าง ก็มีอินเทอร์เน็ต เอาไว้เปิด เอาไว้ฟัง เอาไว้ผ่อก็ยังดี ก็ทำก๋านทำงานต๋ามในบ้านในจอง ก็ออกไปตังนอกก็มากั๋วหำละเนาะ ศรัทธาญาติโยมต้านตังหลาย ออกไปตังนอกก็มากั๋วหำแล้วนี่เนาะ ว่า โอ้ ศรัทธาต้านตังหลายก็มากั๋วเป๋นโรคเป๋นภัยแหมแล้วนี่ ออกไปตังใดก็กั๋วเป๋นโรคเป๋นภัย กั๋วติดโรคมา เพราะเฮาบ่ฮู้เนาะ คนใดเป๋น คนใดบ่เป๋น มันก็จะอยู่กับเฮาไปอะ ศรัทธาญาติโยม ต๋ามตี้ฟังเปิ้นหมอเนาะ หมอเปิ้นอู้ โรคนี้ก็จะอยู่กับเฮาไป อย่างไข้หวัดนกก็ดี โรคซาร์สก็ดี ไข้หวัดใหญ่ 2009 ก็ดีนี่นะ ก็อยู่กับเฮาอยู่ แต่ว่าก็มีวัคซีน มียาตี้เปิ้นใจ๊ป้องกั๋นเนาะ ใจ๊ป้องกั๋น ก็ทำหื้อมันคลายความวิตกไป เพราะฉะนั้นก็ศรัทธาญาติโยมต้านตังหลาย ก็ได้ฮักษาเนื้อฮักษาตั๋วเนาะ ไปตางนอกก็ใส่หน้ากากเหีย ใผมีหน้ากากอันใดก็ใส่ไป ศรัทธาญาติโยมใส่ออกไปเพื่อป้องกั๋นเนาะ ป้องกั๋น อยู่บ้านอยู่จองก็จ้วยกั๋นอธิษฐานเนาะ จ้วยกั๋นอธิษฐาน เฮาก็ได้เอาพระแก้วเจ้าตังสามประก๋าน เป๋นตี้จั้งตี้เปิ้ง เอาพระแก้วเจ้ามีคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า เป๋นตี้จั้งตี้เปิ้งไป ศรัทธาญาติโยม ใผตี้มีหนังสือสวดมนต์ก็เอามาจ้วยกั๋นสูตรนะ เนาะ มาจ้วยกั๋นสูตร รัตนสูตรเนาะ ศรัทธาญาติโยมต้านตังหลาย รัตนสูตรเนาะ รัตนสูตร ใผมีก็เอามาสูตรเนาะ ศรัทธาป้อออกแม่ออก ศรัทธาต้านตังหลาย ใผมีก็เอามาสูตร จ้วยกั๋นสูตร เพื่อหื้อตี้จะได้โรคนี้ได้มลายหายไปเนาะ หายสิ้นไป หายไป จ้วยกั๋นอธิษฐาน ก็ต๋ามตี้ได้ฮับ ฮู้ข่าวสารไปก็ศรัทธาจะไปตื่นตระหนกตกใจ๋กั๋นเต๊อะนาเนาะ จะไปตื่นตระหนกตกใจ๋ต๋ามข่าว จะไปเป๋นมงคลตื่นข่าวกั๋นล้ำไป แต่ว่าเฮาก็อยู่ด้วยความบ่ประมาทเนาะ ศรัทธาญาติโยม ก็อยู่ด้วยความบ่ประมาทนะ เนาะ อยู่ด้วยความบ่ประมาท ก็จ้วยกั๋นฮักษาเนื้อฮักษาตั๋วกั๋นไป ศรัทธาญาติโยม ก็วันพูกก็มาปะมาปบกั๋นในเวลาเดิมเนาะ ศรัทธาต้านตังหลาย ในเวลาเดิม คือเวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ก็อยู่ตวยกั๋น 2 วัน วันปุ๊ดแล้วก็วันผัดเนาะ ศรัทธาญาติโยม ก็อยู่กั๋นไปเป๋นกู้เป๋นกีมกั๋นไป ฟังน้ำฟังธรรมเป๋นกู้เป๋นกีมกั๋นไป ถ้าตื่นเจ๊ามาเนาะ อยากจะฟังย้อนหลังก็เนาะ เข้าไปตี้ยูทูบก็ได้ หรือว่าเข้าไปตี้เฟซบุ๊กก็ได้ รัตนสิริภิกขุ นี่เฟซบุ๊กอาตมาภาพนะ เฟซบุ๊กอาตมาภาพ รัตนสิริภิกขุ สามารถเข้าไปรับชม หรือว่ากดมาเป๋นเปื้อนได้ ตี้จะได้สดับรับฟังพระสัทธรรมเตสนาเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ศรัทธา วันนี้ก็ปอสมควรแต่กาละเวลา ก็ขอนำเอารายก๋าน ได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ไว้เพียงเต้าอี้ก่อน วันพรุ่งนี้เฮาก้อยมาปะมาปบกั๋นแถม ในรายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็วันนี้ก็ขอความสุขความสวัสดีจงมีแก่ท่านทุกท่านทุกคน